저는 촉촉하고 따뜻한 걸 좋아합니다. 그 첫 번째는 핫팩인데요. 지금 영상에서 보시는 것처럼 가슴 앞에 하나, 뒤에 하나, 이거를 앞뒤로 같이 두시는 거예요. 근데 저희 병원에서도 기침하시는 분들 오셔서 제가 앞뒤로 이렇게 핫팩을 해드리면 상당히 편해하세요. 두 번째는 우리가 뜨거운 물이나 내지는 허브차 있잖아요. 그거를 마실 수 있는 것보다는 좀 더 뜨겁게 해서 거기서 올라오는 증기를 손으로 감싸서 코와 목에 쐬어주는 겁니다. 세 번째는 흉골 마사지입니다. 이 흉골의 전 가운데는 전중혈이라 그래서 우리가 기침이나 천식, 인후통에 굉장히 효과적인 혈자리들이 이 가운데 다 모여 있어요. 가운데를 눌러서 이렇게 마사지를 해주시고 정중앙에서 양쪽 어깨 방향으로 이렇게 마사지를 해주시면 기침을 완화시키는 데 굉장히 도움이 되고요. 이 기침을 하느라고 뭉쳐있던 근육을 이완시키는 데도 도움이 많이 됩니다.